ఏం పర్చేజ్ చేశారా మేడం మన దగ్గర? వాషింగ్ మిషన్ చేసామండి. ఓకే అండి. ఎవరో చెప్పారా, మీరే వచ్చారా మేడం? లేదండి, ఇన్స్టాగ్రామ్ లో వీడియో చూసాము. ఓకే మేడం. వీడియో చూసి ఫేకా రియలా అని చూద్దామని వచ్చాను. కానీ మీ ప్రొడక్ట్స్ తీసుకున్న తర్వాత అదే మాకు చాలా హ్యాపీగా. మీకు అది ఎన్ని రూపీస్ కి ఇచ్చాము? 9 రూపీస్ కి ఇచ్చారు. హ్యాపీనా మీరు? హ్యాపీ మేడం. అదే ఇన్స్టాలో మీరు పోస్ట్ చూసి వచ్చారు కదా, అంటే ఇది ఫేక్ అనుకున్నారా మీరు? ఫస్ట్ ఫేకే అనుకున్నాం. అవునా? అట్లా ఎప్పుడు ఉండదు. మన మారుతి ఎంటర్ప్రైజెస్ నిజాయితీకి నిదర్శనం. ఎందుకంటే మనం ఉన్నది వాస్తవం చెప్తాం, మనం ఏమి దాంట్లో దాపరికం ఏమీ ఉండదు. మీరు ఒకసారి ఇప్పుడు చూసారు కదా మన వస్తువులు కూడా. ఎవరైనా మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. మనం వాస్తవాలే మాట్లాడతాం, ఎందుకంటే ఇవ్వగలిగే వస్తువులే మనం పెడతామన్నమాట. ఆఫర్ లో మనం ఇవ్వగలిగినవి కస్టమర్ కి ది బెస్ట్ రేట్ ఉండేటి మనం పెడతామన్నమాట. రియల్ గా ఎక్సలెంట్ గా ఉంది మీ ప్రొడక్ట్స్ కానీ, మీ రేట్ బుల్ కానీ, మీరు ఇచ్చిన ప్రైజెస్ కానీ ఎక్సలెంట్ గా ఉంది. కానీ ఫస్ట్ టైం కదా రావడము, రీల్ చూసి ఫస్ట్ టైం వచ్చాము. కానీ మాకు రియాలిటీగా ఉంది, హ్యాపీగా కూడా ఉంది. సంతోషం. థ్యాంక్స్.